토끼도 좀 농장을 만들고 싶은데 영 보이지가 않네. 여기 깡총깡총. 아, 토끼니까 생각났는데 저번에도 말한 적 있긴 한데 섀도우버스에서 토끼족 사령술사라는 카드가 있거든요. 그 카드 대사가 뭔가 계속 기억에 남아. 유독 그 캐릭터, 유독 그 해바라기네? 유독 그 카드 대사만 기억이 나. 그게 아마 일본판 대사가 뿅뿅 하네니 간바리마쇼 막 이런 대사인데 왠지 그 대사만 기억에 남아. 매우와 이거고 아까 그건 하품? 별 차이 없나? 몰라. 제 입장에선 몰라요. 나는 차이 있을걸요? 외용 하는 거 보니까 고양이 같기도 하더라고요. 신기루 얼마 안 된 특기 고양이 소리 잘 낸. 와 정말 쓸모없는 특기였어요. 이런 거 잘해서 어디다 쓰는데. 누구나 성대 안에 내면에 잠재된 고양이 하나씩 있잖아요, 그쵸? 제 말 맞죠? 안녕하세요. 누구나 상대 속에 고양이랑 이성 하나씩 있잖아요, 그렇죠? 그렇지 않나요? 누구나 성대 속에 또 다른 내면의 이성과 고양이가 성대 안에 있지 않을까요?